영상 하나에 3시간씩 붙잡고 있는 분들 절대 디테일 수정에 매달리지 마세요. 알아서 퀄리티 뽑아주는 이 3분 공식을 모르면 어차피 몇 개 못 올리고 지쳐 쓰러져 버려요. 자막 위치 맞추고 효과음 하나 고르느라 밤새고 계시잖아요. 남들은 뚝딱뚝딱 만들어서 돈 쓸어 담는데 나 혼자 예술작품 깎겠다고 끙끙대면 진짜 억울하다니까요. 단 한 가지만 바꾸면 끝나요. 쓸데없는 디테일 강박 당장 버리세요. 이미 터지는 타이밍이 싹 다 계산된 템플릿에 이 마법의 3분 조립 공식을 그냥 입혀버리는 거예요. 써보시면 진짜 헛웃음만 나올걸요? 머리 싸매고 고민 안 해도 시선 확 끄는 고퀄리티 영상이 알아서 쫙 뽑혀 나와요. 더 이상 안 알아주는 편집 디테일에 진 빼지 마시고요. 아까운 시간 그만 버리시고 당장 상담 프로필 링크부터 꼭 누르세요.